ఇప్పటిదాకా హైపర్ ఆది గురించి అన్నావు, హై పవర్ ఆది గురించి వింటావా? వింటాను. చూస్తావా? చూస్తాను. మామూలుగా కోళ్లు గుడ్డు పెట్టడం చూసుంటావు, మంచం కోళ్లు గుడ్డు పెట్టడం ఎప్పుడైనా చూసావా? నాకెందుకో ఇక మీద నీకు రెస్ట్ లేదనిపిస్తుంది. నీకంత లేదనిపిస్తుంది. రెచ్చగొక్కో రెచ్చగొక్కో. ఏంటండి ఇంత హుషారుగా ఉన్నారు? ఇదేం చూసావే, ఒకసారి కెమెరాలు మొత్తం ఆఫ్ చేయమని అప్పుడు తెలుస్తుంది అసలైన హుషారు. మొత్తం కెమెరాలు ఆఫ్ చేయండి, అందరూ బయటకు వెళ్ళిపోండి. నువ్వు ఎక్కడికి? నువ్వు కూడా వెళ్ళిపోతే నేనేం చేయాలి? చెక్క మంచం మీద కూర్చొని చెక్క భజన చేయాలా? చెక్క భజన చేయాలా? ఒకసారి వెళ్ళి సూర్యుని చూసిరాబో. దేనికండి? మళ్ళీ ఇంకుండదు నీకు, మనం ఎప్పుడో బయటకు వచ్చేది. ఇక పొండి. అది కాదే నా మాటనే. తిప్పి తిప్పి నా ఎనర్జీ మొత్తం ఇక్కడ వేస్ట్ చేద్దామనే. నీ సంగతి నాకు తెలుసు. ఇంకా ఒక్క నిమిషం